ఎవ్రీవన్. మేము రీసెంట్‌గా వంటేజ్ కెఫేకెళ్ళాము. ఇది జూబ్లీ హిల్స్‌లోనే ఉంది. వెళ్ళగానే ఎంత బ్యూటిఫుల్ అనిపించిందో. ఇట్ హాస్ దట్ పీస్‌ఫుల్ వైబ్ అనమాట. లాట్స్ అండ్ లాట్స్ ఆఫ్ ప్లాంట్స్ అండ్ ట్రీస్‌తో ఉంది. వి ఆర్డర్డ్ ఏ పెరి పెరి చికెన్ పిజ్జా అనమాట. అది వాళ్ళే సజెస్ట్ చేశారు. అది హొరిబుల్ ఉండిందనమాట. పిల్స్ అడిగితే ఇది మా బెస్ట్ సెల్లర్ అంటున్నారు. ఓహ్ మై గాడ్! డోంట్ ఎవర్ ఆర్డర్ ఏ పెరి పెరి చికెన్ పిజ్జా అక్కడ. ఓకే. అండ్ దెన్ వి ఆర్డర్డ్ ఏ పాస్తా. అది యావరేజ్‌గా ఉంది. ఓవరాల్ ఫుడ్ అయితే నాకు అంత గ్రేట్ ఏమి అనిపియలేదు. బట్ ఇఫ్ యూ వాంట్ టు స్పెండ్ సమ్ క్వాలిటీ టైమ్ హ్యాపీలీ టాకింగ్ అబౌట్ ఎవ్రీథింగ్ ఎల్స్ మంచిగా ఎళ్ళొచ్చు ఇక్కడికైతే. నాకు చాలా పీస్‌ఫుల్‌గా అనిపించింది వెళ్ళొచ్చాక. మేమైతే వీకెండ్ ఎళ్ళాము. మాకు ఎవ్రీ వీకెండ్ ఎక్కడో ఒక దగ్గరికి ఎళ్ళాలనిపిస్తది. సో దట్ వి విల్ స్పెండ్ సమ్ టైమ్ ఔట్‌డోర్స్ టాకింగ్ టు ఈచ్ అదర్ అబౌట్ లైఫ్ అండ్ ఎవ్రీథింగ్. అండ్ దెన్ బిల్ అయితే అరౌండ్ 1500 అయింది. ఎంత క్యూట్ బాస్కెట్‌లో ఇచ్చారో అందులో కాఫీ బీన్స్ ఉన్నాయి. దట్స్ ఇట్ ఫర్ దిస్ మినీ వ్లాగ్. బై బై.